హాయ్ గుడ్ మార్నింగ్ వెల్కమ్ టు అమ్యూజింగ్ స్టఫ్ ఆన్లైన్ స్టడీ సర్కిల్. సో మనము నిన్న ఏపీపీఎస్సీ గ్రూప్ 2కి సంబంధించి ప్రిలిమినరీలో జాగ్రఫీ రిలేటెడ్గా ఉన్నటువంటి ఫస్ట్ సెక్షన్ అట్మాస్ఫియర్ గురించి డిస్కస్ చేసుకోవడం జరిగింది. సో అప్పటి వరకు వచ్చినటువంటి ప్రీవియస్ ఇయర్స్ క్వశ్చన్స్ వాతావరణానికి సంబంధించినటువంటి వాటి పొరలు కావచ్చు, దాంట్లో ఉన్నటువంటి వాయువులు కావచ్చు, దానికి సంబంధించిన అసెండింగ్ డిసెండింగ్ ఆర్డర్స్ కావచ్చు, అవన్నీ డిస్కస్ చేశాము. సో దాంతోపాటుగా థర్డ్ సెక్షన్ అయినటువంటి హ్యూమన్ జాగ్రఫీ మీద చాలామంది సోర్సెస్ తక్కువ ఉన్నాయని చెప్పడం జరిగింది. సో దానికి సంబంధించి సిబిఎస్ఈ క్లాస్ 12th జాగ్రఫీ రిలేటెడ్గా 10th క్లాస్కి సంబంధించినటువంటి సిబిఎస్ఈ రిలేటెడ్ ఎంసీక్యూస్ని మనం ఇప్పుడు డిస్కస్ చేసుకోబోతున్నాము. సో టాపిక్ వచ్చేసి మనకి ప్రిలిమినరీలో థర్డ్ సెక్షన్లో ఉన్నటువంటి హ్యూమన్ డెవలప్మెంట్, హ్యూమన్ జాగ్రఫీ అండ్ ద నేచర్ అండ్ స్కోప్ అనమాట. సో దీనికి సంబంధించి ఎలాంటి ప్రశ్నలు అనేటివి ఉన్నాయి అనేటివి మొత్తం ఒక 40 ఎంసీక్యూస్ ప్లాన్ చేయడం జరిగింది. దీని తర్వాత రిమైనింగ్ మనకి ఈ రిలీజియస్, లింగ్విస్టిక్, డెమోగ్రాఫిక్స్ అండ్ అర్బనైజేషన్ అండ్ మైగ్రేషన్ గురించి మనం కూడా ప్రీవియస్ క్వశ్చన్స్ ఉన్నాయి. కంటిన్యూగా థర్డ్ సెక్షన్ మొత్తం కంప్లీట్ చేసే విధంగా ఉంటుంది. సో లాస్ట్ వరకు చూడండి. ఈ సిరీస్ వరకు ఇంగ్లీష్ మీడియం, తెలుగు రెండు కూడా కలిపి ఇవ్వడం జరుగుతుంది. సో బెస్ట్ రివిజన్ స్ట్రాటజీగా మన యొక్క 10 గ్రాండ్ టెస్ట్ ప్యాకేజ్ ఎవరైతే ఇంకా తీసుకోలేదో వెంటనే రిజిస్టర్ చేసుకోండి, మీకు బాగా యూస్ఫుల్గా ఉంటుంది. సో ఏపీ రిలేటెడ్గా ఉన్నటువంటి టెస్ట్ సిరీస్ 89కి కూడా అందుబాటులో ఉంది. దీంట్లో మనకి ఏపీ కరెంట్ అఫైర్స్, ఏపీ హిస్టరీ, జాగ్రఫీ అండ్ ఏపీ స్కీమ్స్ ఇవన్నీ కూడా అందుబాటులో ఉంటాయి. డిస్క్రిప్షన్లో ఉంటే లింక్ ద్వారా యాప్ని డౌన్లోడ్ చేసుకోవచ్చు. అలాగే మన యొక్క టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి. లేటెస్ట్గా వచ్చినటువంటి కరెంట్ అఫైర్స్, క్విజ్ అవన్నీ కూడా అక్కడ పోస్ట్ చేయడం జరుగుతుంది. అలా వెళ్ళే ముందు మన యొక్క ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకుని వెళ్ళండి. సో ద ఫస్ట్ క్వశ్చన్, సో ఇంగ్లీష్ మీడియము అండ్ తెలుగు రెండు కూడా ఉంటాయి. ఈ టెర్మినాలజీ అనేది ఇంగ్లీష్లో చాలా బెటర్గా ఉంటుంది కంపేర్ టు తెలుగు, కాబట్టి నేను తెలుగులో ఎక్స్ప్లెయిన్ చేస్తాను, మీరు ఇంగ్లీష్ కూడా చెక్ చేసుకోవచ్చు. నెక్స్ట్, హ్యూమన్ జియోగ్రఫీని మానవ సమాజాలు మరియు భూ ఉపరితలం మధ్య సంబంధాన్ని అధ్యయనం చేసేదిగా ఎవరు నిర్వచించారు అంటే ఏమంటున్నారు? హూ హ్యాస్ డిఫైన్డ్ హ్యూమన్ జాగ్రఫీ యాజ్ ద స్టడీ ఆఫ్ రిలేషన్షిప్ బిట్వీన్ హ్యూమన్ సొసైటీస్ అండ్ ఎర్త్ సర్ఫేస్. సో ఈ రకమైనటువంటి నిర్వచనాన్ని ఇచ్చినది ఎవరు? రాట్చెల్. ఆన్సర్ వచ్చేసి రాట్చెల్. నెక్స్ట్, నియో డిటర్మినిజం అనే పదాన్ని ఎవరు ఉపయోగించారు? హూ కాయిన్డ్ ద టర్మ్ నియో డిటర్మిజం? గిఫ్రిత్ టేలర్. వీటిలో ఈ శాస్త్రవేత్తల యొక్క దేశాల పేర్లు కూడా అడిగిన సందర్భాలు ఉన్నాయి. కుదిరితే మీరు ఒకసారి రివిజన్ చేసేదానికి ట్రై చేయండి అవన్నీ. నెక్స్ట్, కింది వాటిలో ఏది సామాజిక భౌగోళిక శాస్త్రం యొక్క ఉపరంగం కాదు? విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఏ సబ్ ఫీల్డ్ ఆఫ్ సోషల్ జియోగ్రఫీ? అదేమిటంటే మిలిటరీ జాగ్రఫీ, సైనిక భౌగోళిక శాస్త్రం. అనగా సామాజిక భౌగోళిక శాస్త్రం యొక్క ఉపరంగాలు ఏంటంటే మెడికల్ జాగ్రఫీ, హిస్టారికల్ జాగ్రఫీ, కల్చరల్ జాగ్రఫీ. అంటే వైద్య భౌగోళిక శాస్త్రము, చారిత్రక భౌగోళిక శాస్త్రము, సాంస్కృతిక భౌగోళిక శాస్త్రం, ఈ మూడు కూడా దీనికి సంబంధించినటువంటి సబ్ ఫీల్డ్స్ అన్నమాట. నెక్స్ట్, ఫోర్త్ క్వశ్చన్, ఇడియోగ్రాఫిక్ దేనిని సూచిస్తుంది? ఇడియోగ్రాఫిక్ డినోట్స్, ఆప్షన్స్ గమనించండి. ఇది ఇడియోగ్రాఫిక్ అనేది డిస్క్రిప్షన్ని సూచిస్తుంది, అనగా వివరణని సూచిస్తుంది. నెక్స్ట్, ఇన్ విచ్ పీరియడ్ క్వాంటిటేటివ్ థాట్ బికమ్ ఏ పాపులర్ ఇన్ జాగ్రఫికల్ స్టడీస్? భౌగోళిక అధ్యయనాలలో పరిమాణాత్మక ఆలోచన అనేది ఏ కాలంలో ప్రాచుర్యంలోకి వచ్చింది? లేట్ 1950s. 1950 చివరలలో ఈ రకమైనటువంటి పరిమాణాత్మక ఆలోచనలు అనేటివి మొదలయ్యాయి. నెక్స్ట్, స్టాప్ అండ్ గో డిటర్మినిజాన్ని ఏమని పిలుస్తారు? స్టాప్ అండ్ గో డిటర్మినిజం ఈజ్ ఆల్సో నోన్ యాజ్ నియో డిటర్మిజం. సో స్టాప్ అండ్ గో డిటర్మిజానికి మరొక పేరే నియో డిటర్మిజం. నెక్స్ట్, ప్రజలు మరియు పర్యావరణం మధ్య పరస్పర చర్యలలో అత్యంత ముఖ్యమైన అంశం ఏది? ద మోస్ట్ ఇంపార్టెంట్ ఫ్యాక్టర్ ఇన్ ద ఇంటరాక్షన్ బిట్వీన్ పీపుల్ అండ్ ఎన్విరాన్మెంట్. ఆన్సర్ టెక్నాలజీ.
సైఫాలజీ అనేది మానవ భౌగోళిక శాస్త్రం యొక్క క్రింది దేని ఉపరంగాలకు చెందినటువంటి సిస్టర్ విభాగము? సైఫాలజీ ఈజ్ ఏ సిస్టర్ డిసిప్లిన్ ఆఫ్ విచ్ సబ్ ఫీల్డ్స్ ఆఫ్ హ్యూమన్ జియోగ్రఫీ? సో ఆన్సర్ వచ్చేసి ఎలక్టోరల్ జాగ్రఫీ. ఎలక్టోరల్ జాగ్రఫీ. ఎలక్టోరల్ జాగ్రఫీ. భౌగోళిక శాస్త్రం యొక్క ఏ విభాగము పేదరికము, డిప్రెషన్ మరియు సామాజిక అసమానత యొక్క ప్రాథమిక కారణాన్ని వివరించడానికి మార్కియస్ సిద్ధాంతాన్ని ఉపయోగించింది? ఇంపార్టెంట్ ఇది మాత్రము. దీనికి ఆన్సర్ వచ్చేసి రాడికల్. రాడికల్. నెక్స్ట్, విచ్ అప్రోచ్ ఆఫ్ హ్యూమన్ జాగ్రఫీ వాజ్ ఫాలోడ్ ఇన్ కొలోనియల్ పీరియడ్? బ్రిటిష్ వారి కాలంలో మానవ భూగోళ శాస్త్రం యొక్క ఏ విధానాన్ని అనుసరించారు? వాళ్ళు రీజనల్, ప్రాంతీయ విధానాన్ని అనుసరించారు. ప్రాంతీయ విధానాన్ని అనుసరించారు. నెక్స్ట్, మానవులు తమ భౌతిక వాతావరణంతో పరస్పర చర్యలకు సహాయపడే అత్యంత కీలకమైన అంశం కింది వాటిలో ఏది? అత్యంత ప్రభావితమైంది టెక్నాలజీ. టెక్నాలజీ. నెక్స్ట్, కింది వాటిలో సామాజిక భౌగోళిక శాస్త్రం యొక్క ఉపశాస్త్రం ఏది? విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ఏ సబ్ ఫీల్డ్ ఆఫ్ సోషియో జియోగ్రఫీ? జాగ్రఫీ ఆఫ్ లీజర్. జాగ్రఫీ ఆఫ్ లీజర్. భౌగోళిక విశ్రాంత భౌగోళిక శాస్త్రము. విశ్రాంత భౌగోళిక శాస్త్రము. ఈ ఎంపికలలో ఒకటి హ్యూమన్ జాగ్రఫీకి సంబంధించిన విధానము కాదు. వన్ ఆఫ్ దీస్ చాయిసెస్ ఈజ్ నాట్ అన్ అప్రోచ్ ఆఫ్ హ్యూమన్ జాగ్రఫీ. ఆప్షన్స్: పరిమాణాత్మక విప్లవము, ప్రాంతీయ భేదము, ప్రాంతీయ విశ్లేషణ, ప్రాదేశిక ఆర్గనైజేషన్. సో దీనికి ఆన్సర్ వచ్చేసి ఫస్ట్ వన్, క్వాంటిటేటివ్ రెవల్యూషన్, పరిమాణాత్మక విప్లవం. విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ స్టేట్మెంట్ డస్ నాట్ డిస్క్రైబ్ జియోగ్రఫీ? కింది వాటిలో ఏది భౌగోళిక శాస్త్రాన్ని వివరించదు? సాంకేతిక అభివృద్ధి కారణంగా ప్రస్తుత కాలంలో చలామణిగా లేదు. ఇది తప్ప మిగతాది, అంటే ఒక సమగ్ర క్రమశిక్షణ కావచ్చు, మానవులు మరియు పర్యావరణం మధ్య పరస్పర సంబంధాన్ని అధ్యయనం చేయడం కావచ్చు, ద్వంద్వవాదానికి లోబడి ఉండడం కావచ్చు, ఈ మూడు కూడా వివరిస్తాయి. నాలుగో పాయింట్ అయినటువంటి సాంకేతిక అభివృద్ధి కారణంగా ప్రస్తుతం చలామణిలో లేదనే పాయింట్ తప్ప మిగతా మూడు డిస్క్రైబ్ చేస్తాయి. నెక్స్ట్, క్రింది వానిలో ఏది మానవ భౌగోళిక శాస్త్రంలో ప్రాదేశిక సంస్థ విధానం యొక్క ఆవిర్భావాన్ని గుర్తించింది? ఏ టైం పీరియడ్ అని చెప్పి అడుగుతున్నారు. టైం పీరియడ్ వచ్చేసి 1950s to 1960s. బి. ఆన్సర్ వచ్చేసి బి. చూడ్డానికి సొసైటీ బిట్స్లా కనపడతాయి, బట్ టాపిక్ అనేది ఆ విధంగా ఉంది. సో తీసుకున్న సిలబస్లో అలాంటి సిలబస్ని తీసుకున్నారు కాబట్టి వాటికి తగ్గ వివరణ ఇదే విధంగా ఉంది. బెటర్ ఒకసారి మీరు కానీ చూసుకున్నట్లయితే రేపు ఎగ్జామ్లో ఈ విధంగా అడిగినా కానీ మీరు ఈజీగా దాన్ని క్యాపబుల్గా చూసుకోవచ్చు. నెక్స్ట్, కింది వాటిలో ఏది భౌగోళిక సమాచారానికి మూలం కాదు? విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఏ సోర్స్ ఆఫ్ జాగ్రఫికల్ ఇన్ఫర్మేషన్? ఆన్సర్ డి, ప్రాచీన ఇతిహాసాలు, ఏన్షియంట్ ఎపిక్స్. నెక్స్ట్, కింది వాటిలో మానవ భౌగోళిక స్వభావాన్ని ఏది ఉత్తమంగా సూచిస్తుంది? విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ ఏ బెస్ట్ సిగ్నిఫైస్ ది నేచర్ ఆఫ్ హ్యూమన్ జాగ్రఫీ? ఇట్ కవర్స్ ఆల్ ఎలిమెంట్స్ క్రియేటెడ్ బై బోత్ మెన్ అండ్ నేచర్. ఆన్సర్ సి, పురుషులు మరియు ప్రకృతి సృష్టించిన అన్ని అంశాలని ఇది కవర్ చేస్తుంది. మానవ భౌగోళిక శాస్త్రం, హ్యూమన్ జియోగ్రఫీ. నెక్స్ట్, జనాభా భౌగోళిక అంశం క్రింది ఏ శాస్త్రం నుంచి తీసుకోబడింది?
ది సబ్జెక్ట్ మ్యాటర్ ఆఫ్ పాపులేషన్ జాగ్రఫీ. పాపులేషన్ జాగ్రఫీ ఈజ్ టేకెన్ ఫ్రమ్ విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ ఏరియాస్? డెమోగ్రఫీ. డెమోగ్రఫీ. నెక్స్ట్ మనం డిస్కస్ చేయాల్సిన టాపిక్ కూడా డెమోగ్రఫీ. 2011 ప్రకారం ఎక్కడ ఏ జనాభాలు ఉన్నాయి, లేదంటే మాల్థస్ థియరీ కావచ్చు, లేదంటే అతిపెద్ద విభాజక సంవత్సరంగా జనాభాలో మనము చెప్పుకునే 1921 శతాబ్దాలు, అవన్నీ కూడా డిస్కషన్ చేయాల్సిన పాయింట్స్ ఉన్నాయి. నెక్స్ట్, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ పేర్స్ ఈజ్ నాట్ కరెక్ట్లీ మ్యాచ్డ్? సరిగ్గా జత కాని దాన్ని మనము గుర్తించాలి. ఆన్సరు సి, పాపులేషన్ జియోగ్రఫీ, రిసోర్స్ ఎకనామిక్స్. నెక్స్ట్, మదర్ నేచర్ అని దేనిని పిలుస్తారు? విచ్ ఎలిమెంట్ ఈజ్ కాల్డ్ మదర్ నేచర్? భౌతిక పర్యావరణము, ఫిజికల్ ఎన్విరాన్మెంట్. ఫిజికల్ ఎన్విరాన్మెంట్. సో ఇవి మనకి సంబంధించి హ్యూమన్ జాగ్రఫీకి సంబంధించిన ఫస్ట్ 20. నెక్స్ట్ ఈరోజే మనం మిగతా 20 కూడా డిస్కస్ చేసుకుందాము. అంతతో హ్యూమన్ జాగ్రఫీ అయిపోతుంది. దాని తర్వాత డెమోగ్రాఫిక్, రిలీజియస్, రేసెస్, దాని తర్వాత మైగ్రేషను, ఇవన్నీ కూడా ఉన్నాయి. రేరెస్ట్ టాపిక్స్ ఇవన్నీ కూడా. బట్ మనం అన్నీ కూడా ఒక మినిమం ఒక 50, ఈచ్ టాపిక్ నుంచి 50 క్వశ్చన్స్ డిస్కస్ చేసే విధంగా ప్లాన్ చేస్తాము. సో మీరు చేయాల్సిందల్లా మన ఛానల్ని రెగ్యులర్గా వాచ్ చేసేందుకు సబ్స్క్రైబ్ చేసుకోండి. అలాగే 10 గ్రాంటెస్ సంబంధించిన ప్యాకేజ్ ఏదైతే ఉందో 199కి అందుబాటులో ఉంది. అట్లీస్ట్ మీరు ఒక టెస్ట్ అయినా సరే ప్రాక్టీస్ చేసి దాన్ని అనాలిసిస్ చేయడం అనేది ఈ టైంలో ఇంపార్టెంటు. రివిజన్ ఎంత ఇంపార్టెంటో అదేవిధంగా టైం మేనేజ్మెంట్కి హెల్ప్ అయ్యేటువంటి ఈ టెస్ట్ సిరీస్ ప్రాక్టీస్ అనేది కూడా అంతే ఇంపార్టెంటు. మన దగ్గరనే కాదు, మీరు ఎక్కడైనా తీసుకోండి. కన్ఫామ్గా ప్రాక్టీస్ అయితే ఖచ్చితంగా చేయండి. సో థ్యాంక్ యూ.